네, 당직실입니다. 야, 이, 이분이 204호요? 예. 뭐 들어가는 거 없어요? 진정제 같은 거 들어가는 거 있어요? 그래요? 기본적으로 저녁에 넣었어요? 후와, 예, 예. 오늘 저녁에도 넣었어요? 몇 시에 들어갔어요, 기반이? 9시, 지금이, 근데 9시에 들어갔다는 얘기죠? 그럼 할로페리도 몇 개 없네? 2분의 1. 앰플. 맞죠? 일단은 제가요, 5단 완해프를 낼게요. 혹시 환자를 위해서 2분의 1만 주시고, 1시간 후에도 안 좋으면 한번 나머지 다 집어넣고 이렇게 해주세요. 예, 예, 예. 어때요, 그거는 참? 뭐, 뭐, 어떻게 했는데 올라갔다고요? 내가 알려주면, 좋은 방법이 되겠다. 그래요. 잘 돼가지고 내일 아침에 이제 보호자들 좀 괴롭혀야 돼요. 멀쩡해가지고. 예. 그렇게 되길 바라겠습니다. 예, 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 예. 이렇게 사람 목숨이 참 질게요. 이렇게 금방 돌아가실 것 같은 분들, 물론 저도 이제 포기했고, 근데도 혼자가 이렇게 조금 더 좋아지는 상황으로 바뀌고 있다고 하니까 뭐 좋은 소식이죠.